హలో ఎవ్రీవన్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ గీతా సుబ్రహ్మణ్యం. ఇప్పుడు చాలా ప్రాబ్లమాటిక్గా ఉండేది ఏంటంటే మనకు జలుబు దగ్గు ఫీవర్ వచ్చినా తగ్గిపోతుంది, కానీ జలుబు దగ్గు వస్తే తగ్గదు. చూడండి, ఎర్లీ మార్నింగ్ లేవగానే ఈ పని చేయండి. ఈ లవంగాలు ఒక 10 తీసుకోండి. నెక్స్ట్ ఈ మిరియాలు ఒక 10 తీసుకొని కొంచెం లైట్గా ఫ్రై చేసుకోండి. ఫ్రై చేసుకున్న తర్వాత స్టవ్ కట్టేస్తారు కదా, అప్పుడు ఆ పెన్ మీద ఇది ఉంచండి. జస్ట్ ఒక 5 మినిట్స్ ఆర్ 2 మినిట్స్ అంతే. ఇది ఉంచేసి తీసేసేయండి. తర్వాత ఈ లవంగా ఈ మిరియాలు ఉన్నాయి కదా, ఇది పౌడర్ చేసుకోండి. ఇవి రెండు పౌడర్ చేసుకున్న తర్వాత అదే ఈ అల్లం మురబ్బా అని ఉంటుంది, లేదంటే మీరు బెల్లం తీసుకోవచ్చు, బెల్లం అయినా బాగానే ఉంటుంది. ఇది కూడా వేసి అందులో పౌడర్ చేసుకోవాలి. చూడండి, అలాగే నేను 10 తులసాకులు తీసుకున్నాను. నెక్స్ట్ అల్లం తీసుకున్నాను కదా, దీన్ని బాగా రోట్లో వేసి మీరు దంచి ఆ తర్వాత దీన్ని రసం తీయాలన్నమాట. దీంతోపాటు మీరు దంచకూడదు, ఎందుకంటే ఇది బాగా జ్యూసీగా అయిపోతుంది మనం తీసుకోలేని తర్వాత. చూడండి, మనం ఒక పల్చటి గుడ్డ తీసుకొని దీన్ని అల్లం నెక్స్ట్ తులసాకులు దంచుకున్నాం కదా, అలా మనం పల్చటి గుడ్డ తీసుకొని అందులో వేసుకొని ఈ జ్యూస్ని మనం సపరేట్ చేసుకోవచ్చు. తర్వాత చూడండి, ఈ పౌడర్ నేను చెప్పాను కదా, పౌడర్ ఏదైతే ఉందో అది ఇందులో కలిపేసేయండి. కలిపి దీన్ని బాగా మిక్స్ చేసుకోండి. చాలా బాగుంటుంది, టేస్ట్ కూడా చాలా బాగుంటుంది. పిల్లలకు కూడా ఇవ్వచ్చు. మనం తీసుకున్న ఇప్పుడు నేను ఇది చేశాను కదా, ఇది 4 మెంబర్స్కి పనికొస్తుందండి. ఇంకోటి ఏంటంటే మనం తీసుకునే దాంట్లో సగం పిల్లలకి ఇవ్వండి. చిన్న పిల్లలకి ఉంటారు కదా, వాళ్ళకి ఇవ్వండి. చాలా బాగుంటుంది కూడా టేస్ట్ ఇది. అదే ఎర్లీ మార్నింగ్ తీసుకోవాలి, ఏం తీసుకోకూడదు. 1 అవర్ తర్వాత వరకు, ఇది తిన్న 1 అవర్ తర్వాత వరకు ఏమీ తినకూడదు అన్నమాట. ఇది నేను 2 డేస్ యూస్ చేసి తగ్గిన తర్వాతే ఇంకొకసారి చేస్తున్నాను అనమాట. ఎందుకంటే తింటే ఇంకొకసారి ఎక్స్ట్రా తినచ్చులే అని నేను వీడియో చేస్తూ నేను ఈరోజు ఒకరోజు తింటాను. చూడండి, ఇది చాలా మంచిది హెల్త్కి కూడా. ఇంకా కొంచెం లోపల దగ్గు అవన్నీ ఏమన్నా ఉంటే కూడా తగ్గిపోతుంది. చూడండి, మనం ఇంతే తీసుకోవాలి. ఇంకా ఒక 3 మెంబర్స్కి అందులో మిగిలిందనమాట. మనం జస్ట్ ఏదైనా చాక్లెట్ అలా తీసుకుంటాం కదా, చాక్లెట్ అలా మనం నోట్లో వేసుకొని ఇది చప్పరిస్తూ ఒక 1 or 2 మినిట్స్ అలాగే మన నోట్లో ఉండిపోతుంది. ఇది చాలా బాగుంటుంది. తర్వాత 1 అవర్ తర్వాత కూడా వాటర్ తీసుకోకూడదు. చూడండి, నాకైతే ఇది యూస్ఫుల్ అయింది, మీకు కూడా యూజ్ అవుతుందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఇలాగా 4 పార్ట్స్ చేసుకోండి. 4 పార్ట్స్ చేసుకొని పిల్లలు ఎవరైనా ఉంటే దానికంటే కొంచెం తక్కువ తీసుకోండి. ఓకే, సో ఫ్రెండ్స్, దిస్ ఇస్ ఫర్ టుడే. చూడండి, ఇది మీరు ట్రై చేయండి, మీకు చాలా యూస్ఫుల్ అని అనుకుంటున్నాను, నేను యూస్ఫుల్ వీడియో అని అనుకుంటున్నాను. ఓకే, థ్యాంక్ యూ వెరీ మచ్. మీట్ యూ ఇన్ ద నెక్స్ట్ వీడియో.